간질간질 코가 근질거립니다. 대포알 같은 재채기가 나오기 1초 전. 자, 당신의 선택은 A. 두 눈을 부릅뜨고 끝까지 버틴다비. 본능에 맡기고 그냥 눈을 감는다. 3, 2, 1. A를 선택하셨나요? 축하합니다. 방금 당신의 눈알이 로켓처럼 발사되어 우주여행을 떠났습니다. 재채기는 시속 100km가 넘는 태풍급 폭풍입니다. 우리 몸은 안구가 튀어나가는 걸 막으려고 자동으로 눈꺼풀 안전벨트를 매는 거죠. 억지로 눈꺼풀을 벌리고 재채기를 하셨다간 바닥에 굴러다니는 본인 눈알이랑 눈싸움을 하게 될 겁니다. 안과 가서 눈알 다시 띄워달라고 하면 의사 선생님이 기절하시겠네요. B를 선택한 분들 아주 현명합니다. 못생긴 표정은 좀 나오겠지만 적어도 앞은 계속 볼 수 있으니까요. 다음 생엔 눈꺼풀 없이 태어나서 마음껏 도전해보세요. 안녕!